근데 이제 그 이준석 입장에서는 마지막에 그런 얘기를 거의 비슷하게 하긴 했거든요. 네. 오늘 페이스북에다 글을 올렸는데 어차피 김문수는 졌다라고 했습니다. 맞아요. 어차피 못 이긴다. 네. 그런 얘기를 지금 상대 당한테 그리고 뭐 장기적으로는 같이 가야 될 네. 보수 세력한테 이제 하는 인간이 돼버렸어요. 맞습니다. 왜냐면 그분은 했기 때문입니다. 자, 이명수, 마성의 남자 이명수가 기자입니다. 사실상 뭐 특임 외교관 같은 걸로 임명을 해서 그렇죠. 잘 안 풀리는 외교 현장 이 사람 보냈으면 좋겠다는 생각이 그래 막 드는데. 줘야 돼요. 자, 모 유흥업소 업주와 통화. 자, 모 유흥업소 아니면 다 알고 있는 곳이죠. 그렇죠. 이준석 추가 공개 했어라는 썸네일이 나왔네요. 달콤한 썸네일이에요. 그렇습니다. 달콤한 썸네일이고. 혹시 들어봤습니까? 어떤 거요? 이거 다 들어봤죠? 혹시 다 들어봤죠? 나는 세상에 이준석이 그런 톤의 목소리를 낼 수 있을 거라고는 공손 하잖아요. 정말 상상도 못했습니다. 예, 진짜. 예. 제가 봤을 때는 예. 부모님한테도 한 번도 안 해봤을 그렇죠. 겁니다. 예. 정말 저렇게 공손할 수가 없어.